జనతా గ్యారేజ్ వంటి బ్లాక్ బస్టర్ తర్వాత యంగ్ టైగర్ ఎన్టీఆర్ కొరటాల శివ కాంబినేషన్ లో వస్తుంది ద మోస్ట్ అవైటెడ్ మూవీ దేవరా. బాలీవుడ్ బ్యూటీ జాన్వీ కపూర్ ఈ హై వోల్టేజ్ యాక్షన్ మూవీలో హీరోయిన్ గా నటిస్తోంది. బాలీవుడ్ యాక్టర్ సైఫ్ అలీ ఖాన్ విలన్ గా కనిపించనున్నాడు. ట్రిపుల్ ఆర్ చిత్రం తర్వాత ఎన్టీఆర్ నటిస్తున్న సినిమా కావడంతో దేవరాపై అభిమానుల అంచనాలు భారీగా ఉన్నాయి. అందుకు తగ్గట్టుగానే ఇప్పటి వరకు రిలీజ్ అయిన సినిమా పోస్టర్లు, గ్లిమ్స్ ఫ్యాన్స్ కు థ్రిల్ ఇచ్చాయి. ప్రస్తుతం దేవరా సినిమా షూటింగ్ వైజాగ్ పరిసర ప్రాంతాల్లో జరుగుతోంది. అల్లూరు సీతారామరాజు జిల్లా పాడేరు ఫారెస్ట్ రీజియన్ లో దేవరాకు సంబంధించిన కీలక సన్నివేశాలను చిత్రీకరిస్తున్నారు. ఇది ఇలా ఉంటే ఈ సినిమా షూటింగ్ లో అపశృతి జరిగింది. షూటింగ్ జరుగుతున్న సమయంలో జూనియర్ ఆర్టిస్టులపై తేనెటీగలు దాడి చేసినట్లు తెలుస్తుంది. ఈ ఘటనలో షూటింగ్ స్పాట్ లో ఉన్న సుమారు 20 మందికి పైగా గాయాలు అయినట్లు వార్తలు వస్తున్నాయి. ప్రస్తుతం వారందరూ కూడా ఆసుపత్రుల్లో చికిత్స తీసుకుంటున్నారని సమాచారం. ఇది ఇలా ఉంటే ప్రమాదం జరిగిన సమయంలో జూనియర్ ఎన్టీఆర్ లేరు. ఆయన ప్రస్తుతం వార్ 2 సినిమా షూటింగ్ లో బిజీగా ఉంటున్నారు. విశాఖపట్నంలో మొదట ఎన్టీఆర్ పాల్గొనని సన్నివేశాలను షూట్ చేస్తున్నారట. ఈ క్రమంలోనే తేనెటీగల దాడి జరిగిందని సమాచారం. అయితే దీనికి సంబంధించి చిత్ర బృందం నుంచి ఎలాంటి అధికారిక ప్రకటన రాలేదు. దేవరా సినిమాలో జాన్వీ కపూర్ తో మరో మలయాళ భామ సెకండ్ హీరోయిన్ గా నటిస్తోంది. అలాగే ప్రకాష్ రాజ్, శ్రీకాంత్, నరేన్, టామ్ షైన్, చాకో కీలక పాత్రల్లో నటిస్తున్నారు. భారీ బడ్జెట్ తో అత్యంత ప్రతిష్టాత్మకంగా రూపొందిస్తున్న ఈ సినిమాను 2 భాగాలుగా ఆడియన్స్ ముందుకు తీసుకువచ్చేందుకు ప్లాన్ చేస్తున్నారు మేకర్స్. మొదటి పార్ట్ దసరా కానుకగా అక్టోబర్ 10న గ్రాండ్ గా రిలీజ్ కానుంది. ప్లీజ్ సబ్స్క్రైబ్ ప్రజ్ఞా మీడియా. Please like, share, subscribe to Pragna Media. Pragna Media, please do like, share and subscribe. Please subscribe to Pragna Media. Please like, share and comment if you like the video. Pragna Media.